الحمد لله رب العالمين، والصلاة والسلام على رسول الله نبينا محمد وعلى آله وصحبه وسلم. أما بعد. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ހަމަ ވަރަށް ފަރުވާ ކުޑަކޮށްލައިގެން ވަރަށް ކަމަކަށް ނަހަދާ ކުރާ ބައިވަރު ކަންތައްތައް އެބަހުރި ސަމާލުކަން ދޭންޖެހޭ ކަންތައް. އެއީ އަޅުގަނޑުމެންނަށް ނޭނގޭތީވެ ނުވަތަ ނުދަންނާތީވެ މާ ކުޑަކުޑަ ކަމަކަށް ހަދާލެވެނީ އެކަމް ވަރަށް ބޮޑެތި ކަންތައްތައް. އެގޮތުން އަޅުގަނޑުމެންގެ ޚާއްޞަކޮށް ހަމަ ޒުވާން ކުދިން ފަރާތުން ފެންނަ ވަރަށް ނުރައްކާތެރި، ވަރަށް ގޯސް ޢަމަލެއް. ނަމާދަށް އަރާއިރުގަ އަޅުގަނޑުމެންނަށް މިސްކިތް ތެރެއިން އަދި މި ބިރުވެރި ކަންތައް މި ފެންނަނީ. އެއީ ވަރަށް ގިނަ ޒުވާން ކުދިން ނަމާދު ކުރާއިރު، ރުކޫއަށް ދާއިރުގަ، ޚާއްޞަކޮށް ސަޖިދައަށް ދާއިރުގަ، އޭނަގެ ޢައުރަ ކަޝްފުވެފަ ފާޅުވެފަ އެބައޮވޭ. އެއީ ވަރަށް ގިނަ ކުދިން މިހާރު މި ވަރަށް ގިނަ މީހުން ފަޓުލޫނު ބަހައްޓަނީ ވަރަށް ތިރީގަ. ދެން މަތިން ލާ ޓީޝާޓް ގަމީސް އެއްޗިހި ވެސް ވަރަށް ކުރު. އެހެންވީމަ ރުކޫއަށް ދާއިރު މި އޮންނަނީ މީހާގެ ފަހަތުން އޭނަގެ ޢައުރަޔަށް ވާ ހިސާބު ފެންނަ. ސަޖިދައަށް ދާއިރު ހަމަ ލަދުން ފަހަތު ސަފުގަ ހުންނަ މީހާގެ ނަމާދުވެސް ޚަރާބުވާވަރު ވާނެ. މީހާގެ މި ޚުޝޫޢު ޚުޟޫޢަތަށް ބުރޫ އަރާވަރު ވާނެ. ކުރިމަތީގަ އޮންނަ މީހާގެ ޢައުރަ ފާޅުވެފަ މި އޮންނަނީ. އޭނަގެ ފަޓުލޫނު އަނެއްހެން ބުނަންޏާ ދެބައިކޮށްފަ އެއްބައި ބޭލިފަ. މި ބައެއް މީހުންގެ އެކި މި ބޮކްސާ ފެންނަން އެބަހުރޭ. އަނެއްބައި މީހުންގެ އެވެސް ބޭލިފަ ހަމަ ކަނޑައެޅިގެން ބޮޑު ޢައުރަޔަށްވާ ހިސާބު ފެންނަން އެބައޮވޭ. އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އާންމުކޮށް ވިސްނަވާލައްވާ، އަޅުގަނޑުމެން އެއްވެސް މީހަކު މަގުމަތީގަ ވެސް އުޅެން ބޭނުންވާ ގޮތެއް ނޫން. ނޫނިއްޔާ ލަދު ކަމެއް، ގޯސް ކަމެއް. އާއިލާ ތެރޭގަ، މީހުން ތެރޭގަ ވެސް މަނާ ކަމެއް. ފިރިހެނުންގެ ޢައުރަޔަކީ ފޫޅުން ތިރިން ފަށައިގެން ކަކުލާ ދޭތެރެ. ޚާއްޞަކޮށް ނަމާދުގަ ފޫޅާ ކަކުލާ މި ދޭތެރެ އެއްކޮށް ނިވާކުރަންޖެހޭ ކަކުލާ އެކީގަ. އަދި ގައިވެސް ނިވާކުރަންޖެހޭ ޚާއްޞަކޮށް ދެ ކޮނޑާ އެއްކޮށް. މީހާގެ ބުރަކަށި ބަނޑު އެއީ ޢައުރައެއް ނޫން ފިރިހެނުންގެ. އެހެން ނަމަވެސް މި ފޫޅުން ތިރިން ފަށައިގެން ނިވާކުރަންވާނެ. ޚާއްޞަކޮށް ނަމާދު. ދެން ބައްލަވާ އަޅުގަނޑުމެން ވަރަށް ގިނަ ހަމަ މި ބޮޑެތި މީހުން ނުވަތަ ބޮޑެތި ޒުވާނުންނާ މި ފުރާވަރުގެ ކުދިން ވަރަށް ގިނަ މީހުން ސަޖިދައަށް ދާއިރު އޮންނަނީ ފަޓުލޫނު އެއްބައި ބޭލިފައި ޢައުރަ ފެންނާށޭ. އޭނަގެ ނަމާދު ބާޠިލުވާނެ އިނގޭތޯ. ސަބަބަކީ މީހާގެ ފަރުވާކުޑަކަމުން ގަސްތުގަ އޭނަގެ ޢައުރަ ނިވާ ނުކުރަންޏާ، ބޮޑު ބައެއް ފެންނަ ކަމަށް ވަންޏާ، ގިނަ އިރު ފެންނަ ކަމަށް ވަންޏާ، ހުރިހާ ޢިލްމުވެރިން ގާތުގަވެސް ނަމާދު ބާޠިލުވޭ. ނަމާދުގަ މީހެއްގެ ޢައުރަ ކަޝްފުވެގެން ނަމާދު ބާޠިލު ނުވާވަރަކީ، ނޭނގި ދިމާވި ހާދިސާއަކުން މިސާލަކަށް ކުއްލިއަކަށް ޢައުރަ ކަޝްފުވި އެކަން ވަގުތުން އޭނަ ނިވާކޮށްލައިފި. ކުޑަ ހިނދުކޮޅަކަށް ވައިރޯޅިއެއް ޖެހިފަ މިސާލަކަށް ހެދުން މައްޗަށް އަރައިގެން ފާޅުވުން ކަހަލަ ކުޑަ ކުޑަ ތަންކޮޅެއް ފާޅުވި ނުވަތަ ގިނަ އިރަށް މި މާނައަކީ ބޮޑުކޮށް ފާޅުވިކަން ވަގުތުން އޭނަ ނިވާކުރި. އެކަހަލަ ކަމެއްގަ ނަމާދު ބާޠިލު ނުވޭ. އެކަމަކު އަޅުގަނޑުމެން އަމިއްލަޔަށް ގަސްތުގަ ފަރުވާކުޑަކަމުން ނަމާދު ކުރާއިރުގަ ޢައުރާގެ ހަމަ ބޮޑު ބައެއް ކޮންމެ ރަކުޢަތެއްގަ ރުކޫގަ ސަޖިދާގަ ފާޅުވެފަ މި އޮންނަނީ. އެއީ ނަމާދު އެއްކޮށް ބާޠިލުވާނެ ކަމެއް. ނަމާދު ކުރާ އަޚުންގެ ފަރާތުން މިކަން ފެނުނީ ވަރަށް ހިތްދަތިވާ ކަމެއް މީ. ލޮބުވެތި އަޚުން، ފަރުވާތެރިވެލައްވާ، އެކަންކަން ރަނގަޅުކޮށްލައްވާ. އެންމެ ކުޑަމިނުން މިސްކިތަށް އަރާއިރުގަ ލައިގެން ހުރެވުނު އެއްޗެއްގެ ސަބަބުން އެހެން ވެދާނެ ކަމުގެ ބިރު އޮތީވިއްޔާ، ފަޓުލޫނު ދަށަށް ޓީޝާޓް ނުވަތަ ގަމީސް ޖަހާލައިގެން އޭރުން ނިވާވާނެތާ. އެހާވަރުވެސް ކޮށްލަން ހަނދުމަ ބަހައްޓާ. މީ ވަރަށް ބޮޑަށް އިޞްލާޙުކޮށްލަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. ދުޢާއަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑަށާ ތި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން. އާމީން.